మరణాత 1/5/2025. ఈ రోజు దేవుని వాగ్దానము. యెహోవా మందిరముకు వెలుదమని నేను సంతోషించితిని. కీర్తనలు 122:1. ఈ వాగ్దానము మనందరి కుటుంబంలో నెరవేరాలని ప్రార్థిద్దాం. ప్రార్థన. దేవా, మీకు వందనములు. మాకు ఈ వాగ్దానము దయచేసినందుకు మీకు స్తోత్రములు. మా పనుల ఎందును రాకపోకల ఎందును మాకు తోడాయి ఉండుము. మీ బిడ్డలకి కలిగిన సమస్తమును దీవించండి. ఆయుష్ను ఆరోగ్యాన్ని దయచేయండి. మాకు ఏది అవసరమో నువ్వు ముందే ఎరిగిన వాడవు గనుక మా అవసరమును తీర్చండి. మమ్మను దీవించి రక్షించమని యేసు నామమున ప్రార్థిస్తున్నాం తండ్రి. ఆమేన్. మరణాత.